안녕하세요. 미니멀 영어 성재원입니다. 기초 영어 자신 있게 시작하세요. 영어로 말하면 자신감이 없으신가요? 쉬운 표현부터 차근차근 배우고 싶으신가요? 잘 찾아오셨습니다. 오늘은 원어민들이 실제로 매일 사용하는 기초 영어 표현 10개를 준비했습니다. 누구나 쉽게 따라할 수 있도록 설명해 드릴게요. 함께 시작해 볼까요? 시작하기 전에 구독과 좋아요 꼭 부탁드립니다. 첫 번째는 안 하는 것보다는 낫죠인데요. 이걸 영어로 어떻게 하면 될까요? It's better than nothing. 네, It's better than nothing이라고 하고 있는데요. 제가 영어 공부를 가장 먼저 시작할 때 이 얘기를 많이 들었던 것 같습니다. 지금 해서 뭐해? 이미 늦었어. 그런데 저는 그럴 때마다 안 하는 것보다 나을 거예요 라고 얘기했고요. 지금은 저한테 뭐라고 했던 친구들 전부 다 후회하고 있습니다. 앞에 보시면요. It's better. is는 it is의 축약 형태고요. better는 더 나은입니다. 좋으니 good이라면 better 하면 더 나은이 되는 거죠. It's better. 그게 더 낫다. 이렇게 첫 번째 의미단이 만들어지고요. 그 다음에 어떤 비교 대상을 가지고 올 땐 than을 쓸 수 있거든요. then 다음에 다른 비교 대상을 가지고 와 볼 건데요. 여기서는 아무것도 아닌, 아무것도 안 하는 것이라는 의미를 가진 nothing. 이걸 넣었습니다. 그래서 It's better than nothing. 아무것도 안 하는 것보다는 낫다. 이렇게 하고 있죠. 네, 그래서 부정적인 말들을 쏟아내는 주변 사람들에게 우리는 이렇게 얘기해야 됩니다. It's better than nothing. 이런 속담 같은 것들은 한 번에 쭉 바로 나올 수 있게 덩어리째로 기억하는 걸 추천해 드릴게요. 그래서 우리 한국말 할 때도 안 하는 것보단 나아요. 이렇게 하는 게 아니라 한 번에 쭉 가죠. 영어로 It's better than nothing. It's better than nothing. 이렇게 말이죠. 그리고 두 번째는요. 무엇을 마시겠어요? 라고 물어보고 있습니다. 영어로 해볼까요? What would you like to drink? What would you like to drink? 이렇게 되죠. 무엇이 궁금할 땐 what. 네, 앞에 거에 따라 달라지는데요. 어디인지 궁금하다. Where. 왜 그런지 궁금하다. Why? 이런 식으로 상황에 맞는 의문사를 넣어주시면 됩니다. 이번에는 무엇을 마시겠습니까? What would you like to drink? 이건데요. 여기서 would you like to 라고 하면 뭐뭐를 하기를 원하시는가요? 라고 아주 공손하게 물어보는 표현입니다. 그래서 마시겠어요? 라는 말을 좀 더 풀어서 하면 마시길 원하세요? 라고 볼 수 있고요. 이거는 Would you like to drink? 이렇게 말해줄 수가 있는 거죠. 뒤에 drink를 사용하니까 마시겠어요 라고 했지 eat을 사용하면 먹겠어요. study라고 하면 공부하겠어요. 이런 식으로 동사에 따라 느낌이 달라진다고 보시면 돼요. 자, 무엇을 마시겠습니까? 다시 한번 해볼게요. What would you like to drink? What would you like to drink? 이렇게 해주면 되겠죠? 그리고 세 번째는요. 어떤 음악을 좋아하세요? 라고 하고 있습니다. 음악 좋아하세요? Do you like music? 이런 질문을 가볍게 던져주시고요. 좋아한다고 하면 추가적으로 할 수 있는 아주 좋은 질문이죠. What kind of music do you like? What kind of? 이건 어떤 종류를 말할 때 사용할 수 있는데요. 뒤에 명사 표현 넣어서 What kind of music? 어떤 종류의 음악이 되고요. 간단하게 종류는 빼고 어떤 음악을 이렇게 물어볼 수도 있습니다. 그래서 첫 번째 미단이 어떤 음악을 What kind of music? 당신은 좋아하나요? Do you like? 네, 그래서 평상시에 늘 좋아하는 느낌 do you를 사용해서 물어보고 있죠. Do you like? 좋아하세요? 라고 물어보는 겁니다. 하나, 두 개 음미단위 하나씩 연습한 다음에 붙여주시면 돼요. 다 같이 해볼게요. What kind of music do you like? What kind of music do you like? 이렇게 말이죠. 그리고 네 번째는요. 그런 말이 아니라니까 이렇게 하고 있고 영어로는 That's not what I said. Not. 여기 강세해 줘 볼게요. That. 이거는 that is의 축약 형태고 그것은 뭐뭐입니다. That's not. 그것은 뭐뭐가 아닙니다 라고 하고 있고요. 무엇이 아니냐고 하고 있죠? What I said.
what을 문장 중간에 사용하면서 what 주어 동사 이렇게 쭉 이어가면 주어가 동사하는 것이 됩니다. 내가 말했던 것 이렇게 하면 say의 과거 형태 said를 사용해서 what I said 이렇게 문장이 구성되는 거죠. what I said라고 했지만 뭐 뒤에 need라고 하면 내가 필요한 거 what I want 내가 원하는 것 이런 식으로 현재형을 사용해서 얘기할 수 있고 여기서 나온 것처럼 시제를 바꿔주셔도 괜찮습니다. 다시 한번 보면 그건 아니야. That's not. 내가 말했던 것. What I said. 그건 내가 말한 게 아니라니까. 그런 말이 아니야. 이렇게 의미를 확장시켜서 볼 수 있어요. That's not what I said. That's not what I said. 이렇게 말이죠. 다섯 번째는 내 생애 최고의 날이야 라고 얘기하고 있고요. 영어로 다 같이 해볼까요? This is the best day of my life. This is the best day of my life. 정말 원하던 일을 해냈을 때 이런 표현 정말 많이 등장하는데요. 미드나 영화에서 볼 때도 정말 내가 꼭 가보고 싶었던 여행지를 가서 맛있는 거 먹고 해변에 딱 누워서 있는 순간 주인공들이 많이 얘기합니다. This is the best day. 이것은 최고의 날이야 라고 하고 있죠. 그냥 좋은이라고 하면 good 이렇게 할 수 있고요. better는 더 나은 걸 얘기합니다. 그런데 요거 말고 best라고 하면 최고의, 가장 좋은 걸 얘기해요. 그래서 우리가 친구들이 많지만 정말 가장 친한 친구를 best friend 이렇게 얘기하잖아요. 그래서 This is the best day. 최고의 날이야. 이렇게 먼저 시작해 주시고요. 그냥 최고의 날이 아니라 of my life. 내 인생의, 내 생애 최고의 날이다 라고 좀 더 구체적으로 얘기하고 있죠. 다시 해볼까요? This is the best day of my life. This is the best day of my life. 내 생애 최고의 날이야. 이렇게 말하고 있습니다. 그리고 여섯 번째는 내 손을 떠났어. 이렇게 얘기하고 있죠. 중요한 일이 있어도 이미 내 손을 떠나서 다른 사람에게 넘겨줘 버리면 내가 어떻게 할 수가 없잖아요. 그런 순간을 표현하는 게 바로 It's out of my hands. It's out of my hands. 이렇게 하는 거죠. Out of 이거는 안쪽에서 바깥쪽으로 나가는 걸 얘기하는데요. Get out of here. 여기서 나가요. 이런 식으로 공간을 나가다라고 표현해 줄 수도 있고요. 좀 더 추상적인 느낌으로 보면 내 손에서 바깥으로 나가는 거, 내 손을 떠났다라고 볼 수 있습니다. 그래서 그건 내 손을 떠났어. 내가 어떻게 할 수 없어. 그거 나보고 어떡하라고. It's out of my hands. It's out of my hands. 이렇게 표현해 줄 수 있겠죠? 일곱 번째입니다. 우산을 2개씩 갖고 다니는 건 말도 안 돼. 무엇이 말도 안 된다. 이해할 수 없고 이치에 맞지 않는다. 이런 표현은 영어로 해볼까요? It doesn't make sense to carry 2 umbrellas. 이렇게 했는데요. 여기서 make sense. 이거 초보자분들이 잘 떠올리기 힘든 표현 중에 하나인데요. 뭔가 이치에 많고 논리적으로 딱 이해되는 거. 그것을 말합니다. 그래서 it doesn't make sense. 논리적으로 봤을 때 이건 말이 안 된다. 이해할 수 없다. 이런 표현이 되는 거죠. 여기까지 단독으로도 많이 사용합니다. 너무 이해 안 되는 일이 있을 때 It doesn't make sense. 이렇게 바로 얘기해 주셔도 괜찮죠. 자, 그런데 to를 사용해서 to 동사하면 뭐뭐 하는 것이 말이 안 돼. 이해할 수 없어. 이렇게 좀 더 구체적으로 얘기해 줄 수 있겠죠. 문장을 길게 만들면서 더 많은 얘기를 할 때 등장하는 게 바로 to 동사입니다. carry는 뭔가를 나른다. 그리고 가지고 가다라고 볼 수 있고요. 2 umbrellas. 2개의 우산을 가지고 가는 걸 말하죠. 그래서 이런 표현을 사용해서 머릿속에 그림을 그려보시면 되고요. 많이 해서 좀 익숙해진 분들은 혼자 상황을 한번 만들어 보는 거죠. 틀려도 괜찮으니까 Should I take an extra umbrella just in case? 혹시 모르니까 우산 하나 더 챙길까? 에이, it doesn't make sense to carry 2 umbrellas. 우산 2개 들고 다니는 거 그건 말도 안 돼. The weather isn't that bad. 날씨가 그렇게 나쁘진 않거든. 이런 식으로 문장을 한번 만들어 보는 것도 괜찮습니다.
그래서 it doesn't make sense. 여기까지만이라도 꼭 한번 연습해 보시고요. to 넣어서 또 구체적인 표현 다양하게 만들어 보시면 좋습니다. 자, 그리고 8번째는요. 그녀가 왜 화가 났는지 잘 모르겠다 라고 하고 있고요. 물론 모르겠다. I don't know. 이렇게 말할 수도 있지만 또 원어민들은 이렇게도 많이 표현합니다. I'm not quite sure why she's upset. 자, 여기서 sure이 등장했는데요. 이거는 확신하는 입니다. 근데 quite sure 하면 뭔가 완전히 뭔가 전적으로 확신하지 못한다라는 느낌이 돼요. I'm not quite sure. 그렇게 확신은 못하겠어. 이유가 왜 그런지 확실히 아는 게 아닐 때, 그럴 때 I'm not quite sure. 이거 같긴 한데 확실하지 않네. 그런 느낌이라고 보시면 돼요. 그 다음에 이유를 나타내는 why를 사용해서 why she's upset 이렇게 하고 있는데요. 이거는 왜 뭐뭐 한지라는 의미가 돼요. 왜 그녀가 화가 났는지라는 의미가 되겠죠. angry도 많이 쓰지만 이것보다 살짝 낮은 느낌, 화내다, 삐지다라는 느낌으로 she's upset, upset을 많이 사용합니다. 그래서 I'm not quite sure why she's upset. 한 개, 두 개 이렇게 말씀해 주시면 되겠죠. 다시 한번 해볼게요. I'm not quite sure why she's upset. 한 번 더요. I'm not quite sure why she's upset. 그 다음에 maybe you should ask her. 그녀에게 직접 물어보는 게 좋겠는데 이런 것들 하나 더 해주셔도 괜찮겠죠? 자, 그리고 9번째는요. 여기서는 그렇게 하지 않아요 라고 하고 있습니다. 어떤 특정 장소나 상황에서 누군가가 말하거나 행동한 방식이 맞지 않다고 할 때, 그거는 여기 딱히 적용되지 않는다고 할 때 That's not how it works here. 이렇게 할 수 있습니다. 네, 그래서 이거 그냥 바로 들어가면 안 될까? 여기서는 그렇게 하지 않아요. 여기서는 티켓을 따로 뽑아서 이거에 따라서 착착 들어가야 합니다. 그런 식으로 상대방이 얘기한 걸 그거 아니야 라고 할 때 사용할 수 있는 거고요. 여기서도 등장했죠? That's not. 그것은 아닙니다 라고 하고 있고요. 두 번째, how it works. 아까 이유를 말할 때 우리가 why를 사용했죠? 여기서는 어떤 방식을 얘기하고 있으니까 how를 사용해 보겠습니다. How it works. 그것이 작동하는 방식 또는 그것이 진행되는 방식을 말합니다. work는 우리가 사람을 말할 때 일하다이지만 어떤 것이 작동되다, 기계나 상황들이 작동되거나 혹은 진행되다라고도 볼 수 있습니다. 꼭 주어가 사람이 등장하는 경우도 있지만 그렇지 않은 경우도 있잖아요. 그럴 때는 부드럽게 뭔가 작동하는구나, 뭔가 진행하는구나 라고 이 상황까지 같이 기억해 주시면 좋습니다. 세 번째는 here, 여기서도. 그래서 의미 단위별로 다시 한번 찬찬히 나눠서 그것은 아닙니다. That's not. 작동하는 방식. How it works. 여기서는요. Here. 그래서 직역하면 그건 그렇게 작동하지 않아. 그건 그렇게 되지 않아인데요. 이걸 좀 의역하면 여기서는 그렇게 하지 않아요. 여기서는 그렇게 안 돼요. 이런 의미가 되겠죠? 자, 막아서면서 뭐라고 하면 되죠? That's not how it works here. 한 번 더요. That's not how it works here. 이렇게 말할 수 있습니다. 그리고 마지막 10번째는요. 얼마 드리면 되나요? 라고 하고 있고요. 영어로 바로 해볼까요? How much do I owe you? 자, 이번에는 owe 이거 사용해 보도록 하겠는데요. 유명한 팝송 중에 I owe you 하면서 쭉 가는, 제가 음치이기 때문에 불러드릴 순 없지만 이 가사나마 아실 수 있을 거예요. 그게 있는데요. 여기서는 owe, 빚지다라는 의미가 있습니다. 갚아야 한다는 뜻을 가진 동사죠. 그래서 how much, 얼마를 do I owe you, 제가 갚아야 되나요? 이 말은 얼마 드리면 될까요? 제가 당신에게 얼마를 빚졌나요? 이런 의미가 되는 거죠. 우리가 잘 기억하지 못할 수 있잖아요. 원래 받는 사람은 확실하게 기억하는데 주는 사람은 가물가물한 경우가 많죠. 이럴 때 How much do I owe you? 이렇게 말할 수 있습니다. 누군가가 이제 먼저 사온 다음에 Here's your coffee. 여기 당신 커피 있어요 라고 하면 Oh, thank you. How much do I owe you? 고마워요.
얼마 드리면 될까요? 이렇게 물어볼 수 있습니다. 뭐 누가 뭔가를 미리 사왔을 때 내가 얼마 주면 돼? 라는 표현을 영어로 How much do I owe you? 이렇게 예의 바르게 금액을 물을 때 사용하기 좋은 표현입니다. 마지막 퀴즈는요. 안 하는 것보다는 낫죠 라고 하고 있죠. 네, 이거 언제든지 쓰기 너무 좋은 표현이고요. 제가 여러분 꼭 기억해 주면 좋을 그런 표현 중에 하나라고 볼 수 있습니다. 네, 뭐뭐보단 낫다. 그 다음에 아무것도 아닌. 이렇게 의미 단위 2개 생각하면서 넣어주시면 되고요. 큰 소리로 얘기하고 써보면서 마무리해 보셨으면 좋겠습니다. 크리스마스임에도 불구하고 이 강의를 들어주신 여러분들 너무 감사드리고요. 이 강의를 지금 듣고 있는 여러분들 모두 영어로 말할 수 있을 겁니다. 제가 힘을 팍팍 넣어드릴게요. 그러면 남은 시간 또 즐겁게 보내시고요. 메리 크리스마스입니다. 감사합니다. Up on the housetop, reindeer paws. Out jumps good old Santa Claus. Down through the chimney with lots of toys.